บ่ต้องหานั่นหานี่มาให้ ที่แสดงธรรมทั้งเบิด อยากให้ทุกคนรู้ความจริง อยากให้ทุกคนนำธรรมะที่พระพุทธเจ้าเฮาแสดงไว้แล้วนี่ไปปฏิบัติ เพื่อให้ตัวเองพ้นออกจากความทุกข์ พ้นออกจากความเกิด แสดงเพื่อจะให้ทุกคนหาแนวทางบ่กลับมาเกิดอีก มันเป็นหยังจั่งทุกข์ ก็เพราะว่ามันเกิดนั่นแหละ มันเป็นหยังจั่งตาย ก็เพราะว่ามันเกิดนั่นแหละ มันจั่งตาย แม่นบ่ล่ะ มันบ่ได้ตายนำแนวอื่น มันตายนำเกิด นั่นแหละ ที่สรรหาวิธีต่างๆ มา คำว่าสรรหาเนี่ยบ่แม่นคิดเอาเด้ เฮ็ดมาก่อนเบิดแล้ว จั่งนำมาบอกผู้อื่นได้ ที่แนะนำแต่ละคน แต่ละคน แต่ละแบบ แต่ละอย่าง เฮ็ดก่อนแล้ว เฮ็ดเป็นแล้ว บ่แม่นจินตนาการ บ่แม่นจดจำมา แล้วจั่งสิเอามาบอกแบบนั้นแบบนี้เด้ เฮ็ดมา เฮ็ดเป็นเบิดแล้ว นั่นแหละ แล้วทุกคนที่เดินทางมาปฏิบัตินำอยู่นี่ มาถึงแล้วก็ ถ้าลองมา ลองฝึกเล่นๆ นำเบิ่งดู มันก็เป็นอีหลีโลด แม่นบ่ล่ะ แต่ละคน แต่ละคนที่เดินทางมานี่ มาหาหลวงพ่อนี่ บ่แม่นว่ามาชมบารมี มาขอบุญ มาให้อวยพร เอานั่นเอานี่มาถวาย หรือมาเว้าย้อง เอาอกเอาใจ บ่ต้องการอันนั้น อยากให้ทุกคนฮู้แนวทางที่สินำตัวเองออกจากทุกข์ เว้าสุดใจเลยนี่ อยากให้สรรพสัตว์เบิดโลกนี่ไปนิพพานอย่างเดียวเท่านั้นเด้ เนี่ย บ่อยากได้หยัง จักบ่ล่ะ เว้าหม่องมันสุดเลย ทุกชีวิตสรรพสัตว์ ทั้งปวกทั้งไฮ่ ขี้ไส้เดือนพุ้นละ สิภาษาหยังกับคน อยากให้ไปนิพพานอย่างเดียว บ่อยากให้มาเกิดอีก ที่นำวิธีนั่นวิธีนี้มา ให้ทดสอบ ให้ทดลอง แล้วก็ให้ฮู้เห็นโดยตัวเองเด้ มันบ่มีผู้ใดเฮ็ดให้ไผได้ เฮาบ่อาจสามารถเฮ็ดให้ได้ คนหรือบ่เชื่อ ก็อยู่นำผู้นั้น แต่เฮาบอกวิธีให้ได้ ถ้าเฮ็ดตามปึ๊บก็เป็นเบิดทุกอย่างคือกัน แม่นบ่ล่ะ ที่เว้ามาต่างๆ แต่ละมื้อแต่ละเว็นนั่นนะ เฮ็ดเป็นเบิดทุกอย่างแล้วเด้นั่น แบบนี้ มันก็สิมีความหมายหยัง เฮาเฮ็ดเป็น เฮาก็เว้าซื่อๆ แต่เฮาหาวิธีมาให้ทุกคนเฮ็ดให้มันเป็นนำ เฮ็ดมันได้นำนะ ผู้ใดทดสอบทดลองด้วยตนเอง ผู้นั้นก็รู้ด้วยตนเองตั๊วเนาะ มันสิไปเชื่อไผอีก ก็ในเมื่อตัวเองทดสอบแล้ว ตัวเองก็รู้แจ้งด้วยตนเอง ตัวเองก็เป็นด้วยตนเอง แม่นบ่ล่ะ สิไปผู้ใดมายืนยันอีกนะ นั่นแหละที่ แต่ละอันแต่ละอย่างที่นำมานี่นะ นำมาบอกมาสอน นำมาแนะนำให้เฮ็ดแบบนี้เด้อ ผู้นี้เฮ็ดแบบนี้เด้อนั่น บ่ได้ต้องการว่าให้ผู้ใดมาอกเอาใจ เอาดอกไม้มาไหว้เด้ เอาเป็นหยังสากินบ่ได้เนาะ เอาเงินมานี่คืออยู่ มันยังกินได้อยู่ เพราะหยัง เฮาก็แปรสภาพเอาเป็นอาหารตั๊ว ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย เครื่องอำนวยความสะดวก ก็ไปจั่งซี้ตั๊ว มันสงเคราะห์โลกได้ก็เอาตั๊วเนาะ นั่นแหละ บ่ต้องหานั่นหานี่ไปถวายดอก ไว้ขึ้นนิพพานให้เห็นกับหูกับตาเฮานี่ เนี่ยก็ไคไว้ นี่เนี่ยมัก อยากบ่ นี่คือสิ่งที่พอใจที่สุด ผู้นี้บรรลุอรหันต์แล้ว อรหันต์แล้ว เฮ้ย ถืกใจคัก บ่ต้องหาแนวมาให้นะ นั่นแหละ เอาไปหยัง เอาแนวมันเป็นประโยชน์ตั๊ว อย่างว่า ที่แนะนำไปเบิดทุกอย่าง คนป่วยเด้อ คนป่วยก็บอก ให้ฝึกหัดฟังธรรมไว้ อย่าเพิ่งมันตายก่อน ฟังเดือนหนึ่ง 2 เดือน หรือเพียงแค่อาทิตย์เดียวนี่ก็มีผล เห็นผลน่า ฟังโลด ฟังหลวงพ่อนี่แหละ มันได้หัวไปนำ เนาะ เวลาด่าคนเด้ นั่นแหละ ฟังไปเรื่อย คิดใคร่ครวญพิจารณาไปนำตั๊ว มันตรงกับความรู้สึกเจ้าของ ตรงกับประสบการณ์จริงในชีวิตจริงของเจ้าของบ่ เห็นบ่ล่ะ นั่นแหละธรรม แปลว่าความจริงของเจ้าของ ความจริงที่เพิ่นนำมาแสดง เว้าเรื่องของพวกเจ้าเองแหละ ตัณหาอันเดียวกันเบิด เพียงแต่ว่ามันคิดบ่พ้อ ความเห็นแก่ตัว หรือความบ่ยอมรับผิดเนาะ บ่ยอมรับความจริง บ่ยอมรับผิด ถ้าเพิ่นเว้าแล้ว เรื่องนั้นเรื่องนี้เด้อ เอา น้อมเข้ามา โอ้ย แม่นเบิด แม่นเบิด มันยอมรับความจริงแล้ว มันก็เห็นความจริงมันตั๊ว เห็นความจริงของเจ้าของ เมื่อมันเห็นความจริงของ มันก็เห็นทางของเจ้าของ มันก็เอาตัวเองออกจากการเวียนว่ายตายเกิดได้ตั๊ว นั่นแหละ หลายอย่างที่แนะนำ ของเล่น ฝึกกระดาษออกจากผ้าเด้อ ฝึกทรงฌานจับจุดอุณาโลมเด้อ นิ่มนวลแบบนั้นแบบนี้ ทุกคนสามารถเฮ็ดได้เบิดเด้ อันนี้ บ่แม่นเฮาเว้าซื่อๆ เด้ เฮาซี้บอก เอาเฮ็ดแบบนี้แบบนี้ มันเป็นเอาเองดอก เจ้าสิไปถามไผ ก็มันเป็นเอาเองเนาะ ก็สิมาถามอีหยังอีก บ่เชื่อ บ่เชื่อก็ซ่าง แล้วเจ้าเป็นผู้เฮ็ดเอาเอง เฮาก็ได้แต่บอก นี่ เฮาอยู่ไกลๆ นี่ เฮ็ดกระดาษกับผ้าก็ดี เฮ็ดก้อนหิน เฮ็ดปากกา เฮ็ดนั่นเฮ็ดนี่ ใหญ่ขึ้น ใหญ่ขึ้น เอาของที่เอาก็ออกจากผ้า มันก็ได้อีหลีบัด ก็ทดสอบเอาตัวเองออกเอาเองเด้อ เนี่ย เขาก็บอก เนาะ เฮ็ดเป็นเบิดนั่นแหละ เขาจั่งมาบอก แม่นบ่ล่ะ นั่นแหละ จั่งว่า ยากอยู่เด้ สิมีคนถอดออกมา หากุศโลบาย วิธีต่างๆ เพื่อสิให้ทุกคนผู้นั้นพิสูจน์ตัวเองเด้ บ่แม่นพิสูจน์เฮาเด้ แม่นบ่ล่ะ นั่นแหละ คือแนะนำคนป่วยจั่งซี้ พวกเจ้าฟังธรรมเด้อ ฟังองค์ใดก็ฟังนะ ฟังที่เพิ่นสอนเกี่ยวกับพระกรรมฐานนี่ เกี่ยวกับปฏิจจสมุปบาท เกี่ยวกับการฝึกอานาปานสตินะ ต่างๆ นี่ฟังไป คนที่ป่วยอยู่แล้วนี่ ก็สิมีสีหน้าผ่องใสขึ้น บ่ได้กังวลเด้ เพราะว่ามันสิค่อยๆ ยอมรับความจริง คนป่วย แม่นเจ้าสิ 80 90 ปีก็ฟังไปหั่นแหละ เฮ็ดจั่งใดก็ตายคือเก่าหั่นแหละเนาะ บ่ต้องมา ถ้าพวกเจ้าฟังธรรมแล้ว พวกเจ้าสิมีที่พึ่ง คือธรรมนั่นเอง คือความจริงที่มันแสดงออกมานั่นเอง สิมีที่พึ่ง บัดนี้จิตมันผ่อนคลาย ปัสสัทธิ ปัสสัทธิมันผ่อนคลาย ผ่อนคลายคือมันยอมรับความจริง ความคิดมันบ่แล่นหา บ่ดิ้นรน บ่กังวล บ่กวัดแกว่ง มันยอมรับแล้ว ลูกเต้าเหล่าหลานเขาก็บ่กังวล ตัวเองก็บ่กังวล ลูกเต้าเหล่าหลานผู้ดูแลก็บ่กังวล อยู่ก็อยู่สบายขึ้น จิตใจมันก็ผ่องใสขึ้น ร่างกายมันก็ออร่าออกมาเองดอก แต่ฟังไปเรื่อยๆ เรื่อยๆ บัดนี้เพิ่นสอนให้ฝึกว่าเบิ่งลมหายใจ จับลมหายใจ เฮ็ดแบบนี้แบบนี้ก็เฮ็ดไปนำตั๊ว นั่นแหละ มันก็ลืมความหลังความเก่า ลืมกรรมเก่า สิ่งที่เคยกระทำไว้ ไร้กังวลเรื่อยๆ เรื่อยๆ เข้ามาก็ค่อยเอาไปเลย อยู่กับตัวเองเป็น ลมหายใจนั่นแหละ ตัวเองก็ดี อันน่า บอกหม่องมันสุดก็ได้ สุดท้ายแล้ว ถ้าพวกเจ้าเฮาบ่ปล่อยวางความคิด พวกเจ้าก็เกิดคือเก่า อยากบ่ สุดท้ายแล้วต้องปล่อยวางความคิดเท่านั้น ฝึกหม่องใดก็ซ่าง สิแบบใดก็ตาม สุดท้ายแล้วต้องปล่อยวางความคิด ถ้าบ่ปล่อยวางความคิด พวกเจ้าก็เวียนว่ายตายเกิดคือเก่า พวกเจ้าต้องยอมรับนะ นั่นแหละ พากันฟังเอาเด้อ คนที่เจ็บไข้ได้ป่วยอยู่แล้ว ติดเตียงหรือบ่ติดเตียงก็ตาม นั่นคือผู้เบิดโอกาสเดินทาง เข้าใจบ่ล่ะ มาก็ยากหม่องหั้นหม่องนี้ ผู้ที่ยังมีโอกาสแล้ว สิท่ามันป่วยเฮ็ดหยัง สิท่ามันเฒ่าเฮ็ดหยัง เนาะ สิท่ามันงอกๆ แงกๆ เฮ็ดหยัง ก็คือว่าสะสมไปแต่ตอนนี้แหละ ตอนที่เจ้าของยังไปได้มาได้อยู่นี่ล่ะ สะสมไปเรื่อย สะสมไปเรื่อย ก็สะสมการได้ยินได้ฟัง เรียกว่าสุตตมยปัญญา เฮาสิเห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวงเอง เฮาสิเห็นตามความจริงของร่างกายสังขารตัวเอง กายสังขารตัวเอง วจีสังขารตัวเอง เฮาเว้าแบบใด มโนสังขารตัวเอง ความคิดนึกปรุงแต่งแบบนั้นแบบนี้ มันก็พาปากเว้า มันก็พากายเฮ็ด บัดนี้มันก็ฮู้เทียบแยกแยะผิดและถูกตั๊ว เกิดแล้วที่จะไม่แก่ ไม่เจ็บ ไม่ปวด ไม่ป่วย ไม่ตาย ไม่มี เนี่ย ความคิดมันก็ปั๊บเข้ามา เจ้าของตอนนี้บ่ทันตาย ก็คิดเบิ่งผู้อื่นตายก็ได้ตั๊ว แม่นบ่ล่ะ ปู่ย่าตายายกูไปไสวะ ตายแล้ว โอ้ย คนเฮามันสิหยังกะดอแท้ ภาษาเกิดมาหากินซ้ำตาย พวกเจ้าก็ดึงเข้ามาตั๊วบาดนี้ โอ้ แม่นเด้เนาะ นะ คนเฮามันเป็นหยังจั่งตายเนาะ บ่ได้เป็นนำฤกษ์งามยามดี บ่ได้เป็นนำคะลำนั่นนี่ บ่ได้เป็นนำผีเฮ็ด มันเป็นนำมันเกิด รู้จักบ่ล่ะ แต่บ่เกิดมันก็บ่ตายซั่นตั่วเนาะ เนี่ยก็คิดเบิ่งเอาตั่ว โทษฤกษ์งามบ่ โทษฤกษ์ โทษวันอังคาร โทษวันศุกร์วันเสาร์บ่ โทษวันอาทิตย์บ่ โทษเอาอันนั้นอันนี้มาไว้เฮือนคนเลยตายบ่ หรือไปโทษอันป่านั่นป่านี่ คะลำคำแคะบ่ โทษว่าเข็ดว่าขวางตามป่าตามดงบ่ คนจั่งตายบ่ หันบ่ล่ะ โทษเอานั่นเอานี่มาจากป่า โทษเอาหมากแตงบักฮุ่งมาบ่ แล้วก็ย้ายบ้านหนีจั่งซั้นซี้ บัดคนมันตายอยู่ในบ้านหลายๆ มันคือบ่พากันย้ายเอาย้ายเอาแน่เนาะ แม่นบ่ล่ะ สิมาว่าแต่นำป่านำดงหมดนั่นน่ะ โทษหม่องมันเกิดนั่นมันจั่งตายเนาะ มองออกไกลๆ กว้างๆ นั่นนะ ฝรั่งมันเป็นหยังจั่งตาย ก็มันเกิดตั่ว มันสิตายโดยวิธีใดก็ซ่างอีแม่มันตั่ว มันก็ตายคือเก่าแหมเนาะ ตายโดยป่วย ตายโดยอุบัติเหตุรถชน ตายโดยถูกลูกปืนเขาฆ่ากัน ปาดคอ แขนคอ ฟันคอกัน ก็ตาย มันตายนำเกิด ก็คิดน้อมเข้ามาตั่วนี่ โอ้ย เกิดมาก็เพียงแค่หากินซ้ำตายหนึ่งดอก มรณานุสติ คือความตาย มานึกถึงแล้ว กดข่มอารมณ์ตัวเองได้ จากความโกรธความเกลียด ถ้าพวกเจ้าตายด้วยความโกรธความเกลียด พวกเจ้าไปนรก นรกดิบๆ ที่พวกเจ้ากำลังเร่าร้อนและกังวล เรื่องนั้นซังอีนั่นซังบักนี่ อยากให้มึงตายจั่งซั้นจั่งซี้ คิดนึกปรุงแต่งปาดคอเขา เอาขวานฟันหัวเขา แยกซีกหัวออกจากกันที่นั่น นั่นแหละเจ้าของกำลังตกนรก เข้าใจบ่ล่ะ นี่เอิ้นนรกดิบ อารมณ์ร้อนๆ บึ้มๆ อยู่ในหัวใจเจ้าของ อยู่ในความรู้สึกเจ้าของนั่นแหละ บ่ปานนี้ยังสิบ่เข้าใจบ่ ความรู้สึกผู้ใดก็มีเบิด แต่สูนแหมเนาะ ตายตอนมันสูนมันโมโห เอาแม่ ลงนรกพุ้นแล้ว ตายตอนมันคิดอยากได้นั่นอยากได้นี่ก็เปรต ตายตอนที่มันจะอวดอ้าง อวดอ้างสมบัติเจ้าของ อวดอ้างลูกเจ้าของ อวดอ้างงัว อวดอ้างควาย อวดอ้างต่างๆ นั่นนั่นนี่นี่ ตายตอนนั้นมันไปเป็นสัตว์เดรัจฉานตั่ว ตายตอนคิดอยากไปทำบุญก็ไปสวรรค์เท่านั้นล่ะ ตายตอนทรงฌานก็ไปเป็นพรหม แน่ ก็บอกให้เบิดอยู่เด้แหละ เบิดซุทางนะ นั่นแหละ แต่ที่สุดแล้วต้องตายนี่แหมเนาะ บ่เหลือว่าสิบ่ตาย มึงสิฮักกันส่ำใด มันก็ตายแม่งคือเก่านั่นล่ะเนาะ กอดกันไว้อยู่ก็ตายคากอดกันนั่นแหละ จับมือจับแขนบีบนวดกันอยู่ก็ตายคาบีบคานวดนั่นแหละ บางคนก็ตายบ่ได้บีบนวด ตายอยู่ในห้องไอซียู ตายคาเจาะคอ ตายคาเอาแนวสอดเข้าฮูดัง สอดเข้าท้อง ถือถุงเหี่ยวเนาะ มันเป็นหยังจั่งตาย ก็เพราะว่ามันเกิด แม่นบ่ล่ะ ซั่นแล้ว ฟังเอา มันเป็นหยังจั่งเกิด เพราะว่ามันอยาก ความคิดของพวกเจ้าล่ะ ปรุงแต่ง คิดนึกอยากได้นั่นอยากได้นี่ ถ้าเว้าปรุงแต่งมันบ่เข้าใจ อยากได้อันนั้น อยากได้อันนี้ เฮ็ดจั่งใดกูสิได้นอ แล้วก็คิดหาตั่ว ความอยากได้นั่นอยากเป็นนี่ คิดหาแนวนั้นนี่ก็แสวงหา เมื่อแสวงหา ในระหว่างการแสวงหาในการไปคบค้ากับสมาคมผู้คนนั่นนี่ก็มีการปะทะคารมซึ่งกันและกัน นั่นแหละเกิด บ่แม่นตายแล้วจั่งไปเกิด มันเกิดก่อนตาย จักบ่นี่ ภพมันน่ะ นั่นแหล้ว ความคิดไปเรื่องนั้นเรื่องนั้นเรื่องนี้ วาดภาพจินตนาการ นั่นแหละจิต แปลว่ามีที่ตั้ง จักบ่ล่ะ จิตเป็นจั่งใด ผู้ใดอยากฮู้ คิดถึงเฮือนเดี๋ยวนี้ก็เห็นเดี๋ยวนี้ นั่นแหละจิตไปตั้งอยู่เฮือนนั่นแหละ เพราะว่าไปคิดถึงสิ่งนั้นสิ่งนี้ วาดภาพจินตนาการปรุงแต่งไปเรื่อย นึกคิดไปเรื่อย อยากเห็นเป็นแบบนั้นแบบนี้ อันนั้นแหละ ภพมันเกิดเอาเด้นั่น นั่นแหล้ว จั่งซั่นแหละ เฮ็ดจั่งใดก็ซ่างนา ตายแม่งคือเก่าเบิดนั่นล่ะ ไผก็ดี สิไปงึดไผเนาะ ผู้ใดหนีรอด มันบ่ได้มีเด้ หาลางคนก็โทษสารพัดน่ะไป ตะกี้ว่าคนตายนอกบ้าน ตายโหงตายห่า เข้ามาในบ้านบ่ได้ คะลำสิได้คนตายต่อกันเนาะ หรือว่าไปเอาของมาจากศาลเจ้าปู่ตา หอเจ้าบ้าน หรือสถานที่ที่เขาซาลือกันว่าเข็ดขวง เข้ามาบ้าน เลยเฮ็ดให้คนตาย เลยไปโทษผู้เอามา อย่าไปโทษเขา โทษมึงเกิดหั่น ถ้ามึงบ่เกิดมึงก็บ่ตายซั่นตั่วเนาะ สิไปโทษเขาเฮ็ดหยัง คือเขาโทษเฮาว่าโทษเป็นนำเอาหมากแตงมาแต่วัดว่าซั่น โอ้ย อีห่ามึงเอ้ย หมากแตงอยู่วัด มึงคือบ่โทษว่าอย่าเอาเงินมาเด้อ คนสิตาย เนาะ คือบ่โทษเอาเงินเข้าเฮือนแหน่ มันสิตาย อีหลีนั่นแหละ โอ้ย ซื้อทองเข้าเฮือนแล้วคนตายคือบ่โทษ เอาเงินเข้าเฮือนแล้ว เงินเดือนออกแล้วตายจั่งซี้ คือบ่โทษ เอามาให้กู เนาะ ตัดสินเฮาเอาแม่งเบิดเอง เงินและทอง ของนอกกาย แต่ว่ากูอยากได้คือเก่านั่นแหละ เพราะมันสร้างประโยชน์ได้ และหลายอันหลายอย่าง โทษออกตั้งแต่แนวอื่น บ่ได้โทษว่าเจ้าของเกิดเนาะ เป็นนำผู้นั้น เป็นนำผู้นี้ แล้วก็ไปโทษผู้นั้นเป็นปอบ ปอบก็คือคนกินดิบ นั่นน่ะ กูคงเป็นคักว่าตะกี้ ซดกุ้ง สดๆ ดิบๆ ทั้งปลาซิวพร้อม เนาะ บักหอยโข่งตะกี้ บักหอยเชอรี่มันมีเด้ เดี๋ยวนี้มีแต่บักหอยเชอรี่จักสิหยัง แกะลง แกะลง ซดอยู่กวาบกวาบอยู่ซั่น อีปูน้อยแกะลง แกะลง เอ้ย โหดเหี้ยมคือหยังนี่ ยำกินว่าซั่น ควาบควาบอยู่ ห่ามึงนี่ เว้าแล้วก็น้ำลายไหลเด้เนาะ ตัดสิน แต่กินบ่เจ้า นั่นแหละ หาโทษนั่นโทษนี่ ผู้นั้นเป็นปอบ ผู้นี้เป็นผี ผู้นี้เป็นนั่นเป็นนี่ แต่ของกำลังเป็นมันบ่ฮู้เนาะ นั่นแหละ ฟังธรรมเด้อ พวกเจ้าเกิดมาก็เพียงแค่หากินส่ำตาย พวกเจ้าจงทำความยอมรับ ปู่ของปู่เจ้าไปไส ถ้าแม่นผู้ปู่มีอยู่ก็ดี แม่นบ่ล่ะ แล้วพ่อของพ่อของพ่อ ตาของตาของตาไปไส ยายของยายไปไส ย่าของย่าไปไส ก็ตายเบิดตั๊ว ตายเพราะว่าหยัง ตายเพราะว่าเพิ่นเกิดเนาะ ถ้าบ่เกิดก็บ่ตายเด้ล่ะ นั่นแหละ เฮ็ดจั่งใดบาดนี้ เฮาสิมีชีวิตอยู่นี่ที่สิบ่กลับมาเกิด แต่ว่าความตายเฮายอมรับมันอยู่แล้ว ตายยามใดเฮาก็ยินดีนะ แต่ว่าจะบอกว่าบ่อยากตายเฒ่าเด้ ตายเดี๋ยวนี้ขณะนี้หั่งดี จักว่าล่ะ เฮ้ย ยากกะดอก โซะๆ เซะๆ สิเอาบัก 100 กว่าปี คางสั่นงับๆ ไปไสก็บ่ได้ เขาป้อนข้าวทั้งท้อง ทั้งดัง ทั้งคอบ่ เนาะ นั่นบ่จั่งสิขลัง นั่นบ่จั่งสิดี บ่อยากยืน บ่อยากยืน เว้าอยู่นี่ นั่นแหละ ผู้ใดก็อยากได้แต่อายุยืน อย่าให้ผู้ข้าเจ็บป่วยเด้อ อย่าให้ผู้ อัน ให้ผู้ข้าอายุยืนเด้อ ซั่น โอ้ย 98 ปีแล้ว มันสิยืนไปฮอดไสอีก เนาะ จั่งซั่นแหล้ว คิดเบิ่งได้ไปหยังไผก็เลย นั่นแหละ ฟังเอาเรื่อยๆ แล้วก็ยอมรับบ่ บ่ยอมรับก็ซ่าง มันก็ตายคือเก่าล่ะ บ่ยอมรับก็ตาม เนาะ ธรรมะนี่มันบ่ได้แบ่งแยกชนชั้นวรรณะกับไผเด้ บ่มีเรียนสูง บ่มีเรียนต่ำ บ่มีลูกเศรษฐี บ่มีเศรษฐี บ่มีคนขอทานเด้ บ่ได้เลือกสัตว์ บ่ได้เลือกคน บ่ได้เลือกต่างประเทศเด้ ตายเบิด เกิดมา นี่คือความจริงของทุกชีวิตสรรพสัตว์ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ถือว่าบางคนก็บ่ได้แก่ซ้ำเด้ เกิดแล้วตาย นี่ หม่องมันรวมเลยก็ดี ซั่นแล้ว บ่ได้แยกศาสนา บ่ได้เกี่ยวกับศาสนาเด้ ธรรมะนี่ กระทำกรรมอันใดเลว ความคิดที่อยากเบียดเบียนผู้อื่น ความคิดที่อยากฆ่าผู้อื่น นี่เรียกว่าจิตเจตนาเป็นตัวกรรม ความคิดในขณะนั้น คิดไป คิดไป เจ้าของกำลังทำลายเจ้าของ นี่ บ่ได้เกี่ยวกับศาสนาเด้นี่ อันนี้โก เขาบ่มีศาสนาจั่งซี้ เวลามันสูนให้อันนั้น มันโมโหอันนั้น มันก็คิดไปอยากฆ่าจั่งซั่นจั่งซี้ นี่มันกำลังทำลายตัวเอง แม่นบ่ล่ะ ซั่นตั๊ว คนก็คือกันตั๊ว เจ้าบ่ได้นับถือพุทธก็ซ่าง เจ้าบ่เข้าใจก็ตามเรื่องพุทธนี่ เนาะ คิดจะฆ่าคน จะฆ่าผู้นี้อยู่นั่น สูนอยู่ในเอง ตัวเองได้โมโหเอง เร่าร้อนเผาเจ้าของ นั่นแหละธรรมะแหม นั่นแหละความจริงแหม เฮ็ดจั่งใดสิออกหนีจากสิ่งเหล่านี้ได้ เฮ็ดจั่งใดสิบ่มาเกิดนะ สัตว์มันก็โมโหเป็นคือกันเด้ แม่นบ่ล่ะ นั่นมันศาสนาบ่บาดนี่ สัตว์ก็เลย ไปกวนหมามันดีๆ แหม มันจื่อได้คือหยังนี่เด้ มันสิลอยหลัง มันสินำเอาคือกัน มันก็คิดคือกันเด้ มันซัง หมาก็ซังเป็น งัวควายก็ซังเด้ มีความคิดทั้งนั้นเด้ ลิงมื้อนั้นไปกวนมึงแหม มันบ่ทื่นคืนโลด วากใส่เจ้าโลดแหล้ว งูมันเอาแหม มันไปแต่มัน มันบ่เป็นหยังเด้ล่ะ ลองเอาแนวไปตีมันเบิ่งแหม มันบ่โดดสักใส่โลดเนาะ นั่นแหล้ว มันก็มีความคิดคือกัน นั่นแหล้ว จั่งซั้น สัตว์เดรัจฉานเกิดมาเท่าใดก็ตายเท่านั้น คนเกิดมาเท่าใดก็ตายเท่านั้นตั๊ว เทวดาเกิดเท่าใดก็ตายเท่านั้นแหละ บ่ได้เกี่ยวกันหรอก นั่นแหละ นี่ฟังเบิ่ง สำหรับคนที่ป่วย ผู้ดูแลอยู่นั่นก็เปิดธรรมะให้ฟัง แล้วก็ค่อยฝึกหัดให้เขาเจ้าอยู่ด้วยตนเอง ลำพังตัวเองได้ บ่แม่นว่าคอยให้ผู้เขาเฝ้า เขาก็บ่มีเงินในการทำมาหากิน ในการที่มาซื้อนั่นซื้อนี่ให้ บางทีก็ด่าเขา เว้าเขา ความนั่นความนี่ เนรคุณเขามั่งเนาะ สารพัดแต่สิเว้า แต่สิไปบ่นจ่มให้ผู้อื่น แต่ว่าล่ะลูกเนรคุณ อีเนรคุณนี่ พ่อแม่มันก็เนรคุณเป็นคือกันล่ะ ถ้าบ่มีธรรมล่ะ แม่นบ่ล่ะ ลูกบางคนเป็นอภิชาติบุตร คุณธรรมสูงกว่าจนเทียบกันบ่ได้ พ่อแม่เป็นอวตารบุตร รู้จักบ่ อวชาติ แปลว่าต่ำ เกิดเพราะว่ากรรมร่วมกัน แม้เพียงเล็กน้อย มาเกิดนำกันซื่อๆ เด้ นั่นแหละ อภิชาติบุตร ลูกสาวลูกชายแต่ละคน บางทีเขาก็มีคุณธรรมหลายกว่า เขาย้านเขาเสียคุณธรรม เขาก็เฮ็ดเอาอกเอาใจว่าซั่น จักผิดจักถูกเขาก็เฮ็ดนำอยู่พอส่ำนั้น เอาไปตัวมา พ่อแม่บ่มีคุณธรรม เลยกลายเป็นบาปแก่ตนเองเด้ โทษแต่ลูก มันมีมานานแล้วเด้ เรื่องจั่งซี้ นั่นแหละ โทษ อย่าว่าแต่ลูกเนรคุณหลาย พ่อแม่ก็เนรคุณคือกันนั่นแหละ จั่งซั้นแล้ว เรื่องจิตใจมันธรรมดาเด้ สำหรับลูกกตัญญูนั่น เขาฮู้ผิดอยู่เด้ แต่ว่าเขาเฮ็ดนำ เขาบ่อยากให้พ่อแม่เสียใจ แต่ว่าพ่อแม่กลับบาปเองเด้อ บ่ธรรมดาเด้อ นั่นแหละ บาปเองคือกัน อันใดที่มันผิด ถ้าเขาบ่เอาเงินให้ซื้อเหล้ากิน บ่เอาเงินไปเล่นการพนัน บ่เอาเงินให้เฮ็ดอิหยังที่ไปทำลายผู้อื่น ว่าเขาเนรคุณ บ่แม่นเด้ ถ้าเขาเอาให้นี่ เขาเอาให้โดยเจตนาอื่นเด้บัดนี้ ไว้ให้เจ้าซื้อกับข้าวกิน ไว้ให้เจ้าจะซื้อหยังกิน เจ้าก็ซื้อโลดเด้อ เจ้าก็ไปจ้างคนไปฆ่ากัน เจ้ากำลังเนรคุณเด้ นั่นแหละ ถ้าบ่เฮ็ดนำก็ว่าให้มัน แม่นบ่ล่ะ จั่งซั้นแล้ว อยู่ที่เจตนาเขาเด้ เขาให้ เขาบ่ได้ส่งเสริมสนับสนุนให้ผู้ใดกินเหล้าเล่นการพนันดอก แต่ว่าเจ้าของเอาไปเฮ็ดเอง เจ้าของก็บาปเอาเองเด้ นั่นแหละ ถ้าเขาบ่เฮ็ดนำมาด่าเขาเด้บัดนี้เนาะ ด่าเขา เจ้าของก็เผาตัวเอง ในความรู้สึกอันนั้นแหล้ว ปากขึ้น อีเนรคุณ ว่า ทวงแต่บุญคุณเลี้ยงมาเนาะ ก็สิเลี้ยงมาเฮ็ดหยัง เลี้ยงมาทวงบุญคุณเนาะ นี่คือคนบ่เข้าใจบุญกุศล คนบ่เข้าใจธรรมะ มันสิทวงแต่บุญคุณ สิอยากเอาเปรียบอย่างเดียวเนาะ เขาก็เลี้ยงปกติของเขา เขาก็ดูแลเป็นปกติของเขาอยู่แล้ว บางทีมันก็เกินไปเด้ เฮาเห็นมาหลายๆ นี่ สรรหาคำเว้ามาใส่บ่ถืกซื่อๆ ดอก บางทีก็อยาก ถ้ามันมีคำเว้าที่เหมาะสมก็เว้าไปเบิดน่ะ ว่าบ่ได้สะออนไผดอกเนาะ แล้วพ่อแม่ก็เนรคุณนี่ก็แม่นเด้ล่ะ นี่ เนรคุณลูกคือกันนั่นแหละ ที่ว่าแต่ลูกเนรคุณหลาย หลายอย่างอยู่เด้ ที่คนบ่เข้าใจความจริงโดยธรรมะ บัดนี้ลูกเนรคุณเป็นใด มันขอเงินซื้อยาบงยาบ้ามาให้กินเนาะ มากิน ถ้าบ่ให้มัน มันก็สิฆ่าเอา นี่ก็เว้าความจริงอันหนึ่ง ฆ่ามันก่อนเจ้าบ่บาปซ้ำ รู้จักบ่ล่ะ ถ้ามันฆ่าพวกเจ้า ลูกฆ่าพ่อฆ่าแม่เป็นอนันตริยกรรม ถ้าฮักมัน ฆ่ามันก่อน รู้จักบ่ล่ะ เข้าใจบ่นี่ มันตกนรกเป็นอสงไขย มันฆ่าพ่อฆ่าแม่ พ่อแม่ฆ่าลูก ส่ำกันกับจี้ตั๊กแตนกินนั่นแหละ รู้จักบ่ล่ะ นี่ก็บ่มีไผกล้าเว้า รู้จักบ่ แต่ความจริงเฮานำมาเว้าทั้งนั้นแหละ อยากให้รู้จัก บัดนี้ มันไปฆ่าผู้อื่น มันไปทำลายผู้อื่นอีก เสียเงินไปนำมันอีก แม่นบ่ล่ะ พวกแม่ พ่อแม่ส่งเสริมลูก ที่จริงเขาก็บ่ได้ส่งเสริมดอก แต่ว่าลูกเนรคุณอันนั้น เป็นจั่งซั้น นี่แหละ ถ้าผู้ใดฮักลูก มันเป็นบ่ทั่วแล้วก็ฆ่าแม่งโลด ยากหยังวะ เอาความจริงเด้นี่ ถ้ามันฆ่าพ่อฆ่าแม่ มันเป็นอนันตริยกรรม ตกนรกเท่าใดเด้นั่นน่ะ จั่งซั้นแล้ว อย่าปล่อยมันฆ่าแม่ ฆ่ามันโลด โอ้ย ก็ท่านก็ให้ตำรวจมาเอาไป หรือให้อิหยังมาเอาไป หรือใช้วิธีอื่นก็ได้ตั๊วเนาะ ก็สิโง่คักปานนั้นบ่ เฮ้ย โง่หลายก็มันฆ่าซะ บัดมันฆ่าแล้วมันลงนรก มิจฉาอยู่แล้ว แถมซ้ำลงนรกไปอีก โอ้ย ตกนรกเป็นอสงไขยพุ้น ธรรมดาบ่ นั่นแหล้ว จั่งซี้ แนวจั่งซี้ก็บอกให้มันรู้แจ้ง ไผก็ดีเนาะ อันใดมันเป็นความจริง เฮานำมาเว้าเบิดนั่นแหละ บ่เงิดไผดอก นั่นแหละ จั่งว่าฟัง พวกคนป่วย คนเฒ่า คนแก่หยังก็หัดฟังธรรม เฮ็ด พวกลูกก็เหมือนกัน พวกพ่อแม่ก็เหมือนกัน ที่ดูแลกันอยู่ ปู่ย่าตายาย ญาติสนิทหยังก็แล้วแต่ ต้องยอมรับความตายเด้ ถ้าพวกเจ้าบ่ยอมรับ พวกเจ้าสิหนีไปไส สิเอาผู้ใดมาป้องกันให้เนาะ สิเอาผู้ใดมาป้องกันเจ็บปวดให้ สิเอาผู้ใดมาป้องกันตายให้ บ่มี ไล่เบิ่งมาตั้งแต่เจ้าของเคยเกิดมาเนี่ย เคยเห็นคนตายเท่าใด โอ้ย ผู้นั้นก็ตายเนาะ ปู่ก็ตายเนาะ ย่าก็ตาย ตาก็ยายก็ตายเนาะ ลุงป้าอาอาวนั่นนี่ก็ตาย คนเกิดทีหลังกูก็ยังตายเนาะ ก็ไล่มา ไล่มา ไล่มา แล้วกูสิลี้หนีไปไส คนเฮามันทุกข์นำหยังน้อ ทุกข์เพราะว่าความคิด คิดอยากได้ดังใจจั่งซั้นจั่งซี้ บ่มีไผเอาอกเอาใจแบบนั้นแบบนี้ โอ้ย เนี่ย ตอนนี้กูกำลังทำลายแม้กระทั่งตนเอง ทำลายตัวเองบ่พอ คืออยากได้เอาแต่ใจ จะว่านี่ กูเอาแต่ใจ กูบังคับลูกหลาน กูบังคับคนนั้นผู้นี้แบบนี้เนาะ นั่น แต่ว่าในความเร่าร้อนกระวนกระวายก็กูนี่แหละ เป็นผู้กระวนกระวายเอง เขาก็สิได้รับความลำบากใจคือกันเนาะ ลูกหลานกูเนี่ย คิดให้มันได้ตั๊ว นั่นบ่ซั่น ก็ฟังธรรมนี่ตั๊ว ก็อยู่กับธรรมตั๊ว บัดนี้อยู่กับหลวงพ่ออันนี้ก็ได้ หรืออยู่กับหลวงพ่ออันอื่นก็ได้ ได้ทั้งเบิดนั่นแหละ ฟังธรรมองค์ใดก็ได้ ฟังไปเถอะ ที่เขาเจ้าสอนแบบนี้ ฟังไปก็ยอมรับตั๊ว ถ้ามันยอมรับมันก็มีเครื่องอยู่ เครื่องอยู่ของคนก่อนสิตายนี่ อยู่นำไฮ่นำนา อยู่นำทรัพย์สมบัติ ผู้ใดขายทองก็อยู่นำร้านทอง เป็นห่วงกิจการ ผู้ใดทำกิจการธุรกิจอิหยังก็อยู่กับธุรกิจอันนั้น นั่นเรื่องเครื่องอยู่ของคนที่มาเกิดอีก แต่ว่าเกิดอีกอย่าได้คิดเด้ว่าสิไปเกิดเป็นคน ตายด้วยความโลภก็ลงนรกไปซะก่อน ไปเกิดที่สัตว์นรก เจ้าก็ตายจากนรกมา จะค่อยขยับมาเป็นเปรต นั่นบ่ล่ะ เอาครุกรรมอันของหนักซะก่อนตั๊ว จั่งค่อยเลื่อนระดับมา มาเป็นสัตว์เดรัจฉาน เบิดกรรมอันนั้นจั่งมาเป็นคน นี่ธรรมดาบ่ ทำบุญจริงๆ มันเคยทำบ่ เดี๋ยวนี้ไผก็ดี เข้าใจบ่ล่ะ บ่แม่นได้ทำเอาหน้า บ่แม่นได้ว่าแค่ไปแต่วันพระก็มี ห่าลางคนบ่บริสุทธิ์เด้ ทานแล้วก็ขอนั่นขอนี่ แถมซ้ำไปนี่ก็ไปดีบ่ดีไปตำหนิพระสงฆ์องค์เจ้านั่นอันนี้อีก ไปตำหนิคนในวัดกันเอง คือเฮาได้ยินได้ฟังมานี่ พระในวัดน่ะหลวงพ่อดีอยู่หรอก แต่คนในวัดไม่ดี เขาก็บ่แม่นพระอรหันต์ แม่นบ่ล่ะ เฮาก็ได้ยินมาเรื่อยๆ อยู่ ว่าแผนกต้อนรับ เขาบ่ทันได้บรรลุหยังเด้ เนาะ จั่งซี้ก็มีหลายวัดที่เขาตำหนิกัน ของเฮาก็ตำหนิมาคือกันนั่นนะ แผนกต้อนรับควรปรับปรุงแล้วนะ บ่แม่นสถานที่บริการ วัดต่างๆ บ่แม่นสถานที่บริการ หรือเอาอกเอาใจไผ บ่ได้ทำธุรกิจ เข้าใจบ่ล่ะ เนี่ย ให้เขาปรับปรุงอีหยัง เจ้าของหั่นปรับปรุงเจ้าของ เจ้าของนั่น คิดเบิ่งเด้อ เคยมาทำหน้าที่นี้คือเขาบ่ เนาะ เขาพบปะผู้คนมื้อหนึ่งเป็นเท่าใดร้อย มันดีตั๊ว แต่ว่าที่จริงแล้วคือ เขาก็เว้าดีกับทุกคนนั่นแหละ แต่ตัวเองนั่นบ่ถูกใจเองเนาะ จั่งซี้แหละ ผู้มาก็คือกันเด้อ อย่ามาตินั่นตินี่ แต่อยากดีไปลองเฮ็ดเบิ่ง ลองเฮ็ดคือเขาเนาะ นั่นแหล้ว หลายหม่องอยู่ที่ไปตำหนิ บ่แม่นเฉพาะที่นี่ บอกเตือนโดยทั่วไป ว่าเขาปากบ่ดีจั่งซั้นจั่งซี้ แต่มึงดีมาเกิดหาแม่มึงหยังเนาะ โอ้ย ลูกเขาอีห่านี่ ขนาดมาหาเฮา เฮาก็ด่าคือเก่าเด้ บ่ได้ว่าสิผู้ใดมายกย่องสรรเสริญเอานั่นเอานี่มาให้เด้ เบิ่งเจ้าของนั่น เบิ่งอารมณ์เจ้าของ เบิ่งความคิดเจ้าของ เบิ่งการกระทำของเจ้าของ รวบรวมมาแต่เกิด มึงดีส่ำใดเดี๋ยวนี้เนาะ มึงเฮ็ดนำคนส่ำใดนะ เบิดทุกหม่องนี่ เว้าแทนเบิดทุกหม่อง วัดใดก็ซ่างที่ปฏิบัติธรรม แล้วคนที่เข้าไปปฏิบัติ คนที่เข้าไปแล้วไปบ่พอใจเจ้าหน้าที่เขา เขาบ่แม่น เจ้าหน้าที่บริการ ในลักษณะว่าเอาอกใจเพื่อให้เกิดกำไร เข้าใจบ่ล่ะ เขาบ่ได้บริการความสุข เขาเอื้อเฟื้อสถานที่ เขาแนะนำบางอัน ไปพักกุฏินั่นที่นี่ ถ้าบ่มีหมอนบ่มีผ้าห่มเขาก็หาให้ ลองมาเฮ็ดคือเขาเบิ่งเด้อ ไผก็เลย จั่งซั้นแล้ว ทุกหม่องนี่เว้าแทนทุกสถานที่ที่คนเดินทางไปแล้วไปตำหนิ แต่ว่าล่ะ นั่นแหละ นี่ก็ปรับปรุงตัวเองตั๊ว มึงมาละหรือมึงมาเอา แม่นบ่ เขามาละอารมณ์เด้ เขามาละความอยากได้ดังใจเจ้าของเด้ บ่ได้มาให้คนมาเอาอกเอาใจ ว่าซั่น อยากได้สถานบริการดีๆ สูก็ไปอยู่นำโรงแรม อยู่นำหยังตั๊วเนาะ พุ้น หม่องใดมันนอนคืนละแสนล้านพุ้น ไป รับรองว่าเอาใจแน่ แม่นบ่ล่ะ อยู่นี่บ่มี บ่ได้มาเอาอกเอาใจไผ จั่งซั้น แต่เว้าแทนทุกวัด แทนเบิดทุกหม่องนั่นล่ะเดี๋ยวนี้ ผู้ใดฟังก็ฟัง บ่ฟังก็บ่ฟังเท่านั้นแหละเนาะ นั่นแหล้ว บ่แม่นว่ามาให้เพิ่นเอาใจเด้ ว่าเคยฟังเฮาจักเทื่อก็มีเด้ มาขอของขลัง ขลังพ่อขลังแม่บ่ เนาะ สูก็ซื้อเอาซุมตั๊ว สูก็ขังตัวเองไว้ในหั่น มันถามหานำกู เอา เพิ่นคือบ่สนใจเฮา เบ้ย อีห่าเอ้ย มึงก็บ่งามเนาะ ถ้ามึงงามกูก็สิสนใจ เป็นตาเซิงนี่ก็ไคหามึงนี่ เนาะ นี่ตาสินไปฟาดมันนี่น่ะ เสกเลขสากวากอยู่ หน้าท้องอุดหูดอิดหีบ เฮ้ย ปากแหล่ๆ ดำๆ เตะเสะอยู่อีใดมากก็เลย เนาะ อีหลีนั่นแหล้ว คือกูไปเอาใจอีหยัง โอ้ย อีห่าเอ้ย เสียดายชาติเกิดเป็นคน คืออีเตยนี่ ไปเสะอยู่ไผก็เลย เสียเฮาไปดูดวงให้ ดูหาแม่มึงบ่ นั่นแหล้ว บ่ได้แม่นหม่องสิมาเอาอกเอาใจไผเด้ นั่นแหละ ทุกคนที่เดินทางไปตามสถานที่วัดหม่องแต่ละอันแต่ละหม่องนั่นนะ มันก็บ่แม่นง่ายเด้ การสร้างวัด เห็นบ่ล่ะ กว่าสิมีคนมาให้คำแนะนำ บ่แม่นให้บริการ ก็เอิ้นให้คำแนะนำ ให้คำแนะนำ เพื่อหม่องอยู่หม่องเซา กินข้าว แนะนำหม่องหั่นหม่องนี้เด้อ เวลานั้นเฮ็ดจั่งซั้นซี้เด้ มึงบ่ได้แม่นอันผู้สิมาดลบันดาลอิหยังให้ผู้ใดได้เด้ เนาะ ดีตั๊ว กูบอกให้อีแต้วมันพกมีดโต้ฟันปากมันนำโลด ผู้ใดว่า ต่อไปนี้มึงพกโลดเด้อ ผู้ใดบอกบ่ดีฟันปากมันโลด มีดโต้ปางตอนั่นน่ะ พกไว้ทางหลังดีๆ โลด แนะนำไปพร้อม ถือไปพร้อม ผู้ใดบอกบ่ดีฟันแหมงเคิ่งปากมันนั่น มันบ่แม่นสถานที่บริการมาเอาอกเอาใจกับไผ มันบ่แม่นว่าทุกๆ คนที่เว้าถูกใจเจ้าของโดยทั้งหมด แม่นบ่ล่ะ แต่มึงดีมาเกิดหาแม่งบ่ เนาะ นี่เด้หม่องมันว่า แล้ว หรือหลายๆ อย่าง คือคนมาบวชจั่งซี้แหละ นะ หลายๆ ในเรื่องบวชก็เหมือนกัน คือเฮาบ่อยากเว้าให้มันเป็นประเด็น ให้มันเกิดความสำคัญอีหยัง เจ้าก็ว่าสิมาเปลี่ยนธรรม เปลี่ยนวินัยใหม่ ธรรมก็ธรรมเหมือนเดิม คงเดิม ธรรมะนี่เป็นความจริง มีมาตรการไหนๆ แล้วก็สิมาดัดแปลงพระวินัย โดยเอาคนมาดัดแปลงพระวินัย เฮ็ดจั่งใดเฮาก็บ่เฮ็ดนำดอก พระวินัยอันเก่า ธรรมอันเก่า ธรรมและวินัยคือศาสดา เฮาก็เฮ็ดตามศาสดา บ่ต้องเอามาเว้าเป็นประเด็นดอก มันเป็นไปบ่ได้ อันเรื่องว่าให้พระมีเมียนั่นเนาะ จั่งซี้บ่ต้องเอามาแงะใส่ดอก เฮาบ่เฮ็ดนำ เข้าใจบ่ล่ะ เอาแล้ว จะมาถามมันเป็นประเด็น จะถามให้เกิดความแตกแยกนะ แม่นบ่ซั่น แตกแยกเด้ อันใดบ่แม่นพระพุทธเจ้าเว้า เฮาสิไปเฮ็ดนำเฮ็ดหยังเนาะ เฮาก็เฮ็ดนำพระพุทธเจ้าเด้ สร้างขึ้นมาด้วยกำลังแรงศรัทธาบารมีของตนเองเด้ บ่ได้สร้างขึ้นมาเพราะว่าผู้นั้นผู้นี้มาเห็นด้วยเด้ เฮาเฮ็ดมาโดยลำพังของเฮาเองแม่นบ่ล่ะ นั่นแหละ อย่ามาถาม คือจั่งพวก อันพระจับเงินและทองเป็นอาบัติ ตัดหญ้าเป็นอาบัติ สูอ่านเข้าไปลึกๆ แหน่ สูจะมาเว้าส่ำนี้หลาย ขนาดผู้บวชแท้ๆ ยังบ่ทันได้ฮู้จักว่ามีเท่าใดกันแน่ เว้าตั้งเรื่อง 227 มัน 2,000 กว่าพุ้น 200 300 อีหยังเนาะ แล้วให้มันเชิงลึกเข้าไป จนว่ามันรู้แจ้งแตกฉานตลอดพุ้นละ นั่นแหละ คนธรรมดา คนอันที่บ่แม่นคนที่ฝึกหัดปฏิบัตินี่ อย่านำเขามาเว้า แต่เจ้าของก็บ่ได้รู้แจ้งนะ นั่นแหละ อย่านำเขามาเว้าในวัดเฮานี่ ส่วนมากเฮาบ่ค่อยตอบเด้อ ถามคนหล่อแค่แหล่ ถามหาแม่มึงบ่เนาะ มึงดีมึงมาเกิดหาแม่มึงบ่ แม่นบ่ซั่น แต่จั่งว่า พวกเฮาก็จะตอบ แม่นเขาสิแทรกแซงเข้ามานิดๆ นั่นน่ะ ก็จะตอบ จะเอามาเป็นประเด็น ให้มันเกิดเป็นประเด็น ให้ฆ่ามันเฮ็ดหยังนะจั่งซั่น เฮาก็ปฏิบัติของเฮาอยู่แล้ว คือจั่งพวกเฮานะ เมื่อทองคำขออุปสมบทได้แล้ว คล่องดีท่อกันเสมอกันดีแล้ว เฮาก็จั่งหามื้อบวชให้ ก็ขึ้นอยู่กับอุปัชฌาย์เป็นผู้กำหนด เพราะเขาเจ้าพร้อมในหมู่คณะ อุปัชฌาย์ กรรมวาจาจารย์ซ้ายขวา จั่งไป บ่ได้เกี่ยวกับฤกษ์งามยามดีพร้อม แล้วบวชเข้ามาแล้วก็ให้ศึกษาพระวินัย ขนาดเฮาสิเอามาเว้าทั้งเบิดก็เว้าบ่ได้ มันมีความละเอียดละออ มันมีความ มีหยาบ มีปานกลาง แล้วก็มีละเอียดอยู่ในหั่น ให้ไปศึกษาเอาเอง หนังสือเฮาแจก หนังสืออริยวินัยนี่ก็แจก เนี่ย เอาขอหล่อขอแหล่ตื้นๆ มาเว้ากัน เว้าเฮ็ดหยัง ตัดไม้ก็เป็นอาบัตินั่น ลึกเข้าไปในหั่น ถ้าบ่มีผู้ใดเฮ็ดให้ก็ได้ตัดเอาเองตั๊ว แม่นบ่ซั่น ลึกเข้าไปในพระวินัยนั่น ตัดหญ้าก็เหมือนกัน ตัดไม้ก็เหมือนกัน อาหารก็เหมือนกัน เฮ็ดเองได้เบิดนั่นแหละ ถ้ามันบ่นั่นแหละ แน่ สูไปเปิดอ่านเอาเองได้ไปหยัง 800 หน้าหนึ่งดอก เนาะ สิมาเว้าแค่แงะอิหยังจั่งซี้นะ คิดเห็นยังไงว่าซั่น โอ้ย นั่นแหละ การบวชนี่เป็นของที่เฮ็ดได้ยากนะ พอแฮงแล้วเด้เนาะ นั่นแหละจั่งว่าเฮาบ่นำประเด็นขอหล่อแค่แหล่ที่เขาถามนั่นถามนี่ เฮาบ่ตอบให้ดอก มันนำเป็นประเด็นเถอะ แน่จริงมาบวชโลดเนาะ มาบวชเลย นี่เก่งคำใดเดี๋ยวนี้ นั่นแหละ บวชแล้ว ถือว่าอยู่ในระหว่างพรรษา เฮาก็จำอยู่ในสถานที่บริเวณนี่แหละนะ หลังจากออกพรรษาแล้วจั่งซี้ เฮาก็อนุญาตให้ไปธุดงค์ นี่ก็เฮ็ดตามพุทธเจ้าเบิดเด้ล่ะ รักษาตัว ปุสสปาสูตร ปุสสะคือหยัง ปุสสะเนี่ย ที่จริงมันปอปลาสระอุต่อเต่า เรียกว่าบุตร แต่ว่าเขาเขียนปุสสะนี่ หมายถึงมาจากคำว่ากัสสปะ ปุสสะปะนี่ จึงเรียกว่าปุสสปาสูตรนี่ พึงรักษาธุดงควัตรเถิดนี่ สูตรนี้เป็นสูตรการรักษาธุดงควัตร คือกรรมฐานทั้งเบิดนี่ นี่แหละเป็นรากเหง้าข้อมูลของพุทธศาสนาก็ดี เป็นรากเหง้าข้อมูลของคนที่พ้นออกจากทุกข์ได้ เฮานิยมให้ไป นิยมหรือบ่นิยมก็คือทำตาม แม่นบ่ล่ะ ปุสสปา ปุสสปานี่ กุลบุตรทั้งหลาย พึงเดินตามพระศาสดา หรือพึงทำความเพียรเพื่อให้พ้นจากทุกข์เถิด เรียกว่าปุสสปา เรียกว่าปุสสปะสูตร ผู้เฮ็ดได้เต็มที่เลยผู้เดียวก็พระกัสสปะเท่านั้นแหล้ว พระมหากัสสปะผู้เดียวเท่านั้นเด้ เฮ็ดได้ 13 ข้อ มันไปได้บ่ เฮาบ่นอนตลอดชีวิต เอา ธรรมดาบ่ นั่นแหล้ว ศึกษาเบิ่งดู ในธุดงควัตร เพิ่นเฮ็ดได้เบิดเลย 13 ข้อ ถือบ่นอนตลอดชีวิต นั่งอยู่จั่งซั้นเด้ จั่งซั้นแหล้ว มันก็นอนในฌานเพิ่นนั่นล่ะ นั่นแหละ เพิ่นให้เอาพระมหากัสสปะนั่นเป็นตัวอย่าง รากเหง้าข้อมูลของเฮานี่ในกรรมฐานนั่นต่างหาก เพิ่นเอิ้นปุสสปาหรือปุสสปะสูตร พวกนี้ ผมบ่เข้าใจดอก ส่ำใดส่ำหนึ่งนั่นน่ะ แต่เว้าส่ำนี้ก็พอแฮงละ เคยหูยินบ่บุเนาะ มันลึก มันละเอียด มันมี แต่ขั้นหยาบๆ นี่ก็เฮ็ดบ่ทันได้อยู่ บ่ต้องพูดถึงปานกลางและปรมัตถวินัยอีก มันธรรมดาเด้ นั่นแหละ พวกอันสิบวชจั่งซี้ เฮาก็ให้ท่อง เฮาก็เบิ่งนิสัยนำเด้ บ่แม่นว่าสิบวชได้ง่ายๆ ปานนั้นเด้เนาะ เบิ่งนิสัยนำ เฮ็ดเวียกนำหมู่บ่นอ นั่นนี่บ่นอ เป็นจั่งใดนอ ขี้คร้าน นั่นนี่ หรือหลายๆ อย่างในการเบิ่งนั่นแหละ ในการ ทดสอบไปเรื่อยตั๊ว ว้าย สมัยแต่กี้แฮ่ง 4 ปีพุ้นตั๊ว ซั่วสิได้บวชเนาะ นั่นแหละ ก็เฮ็ดไปเรื่อยนั่นแหละ พวกนั้นก็ท่องไป อย่ามาเฮ็ดตามใจเจ้าของ คือบางคนมาพ้อปึ๊ดนี่ อยากบวช อยากบวชเขาเดี๋ยวนี้ เดี๋ยวนี้ เขาบ่ทันรู้จักหยังอยู่ ท่องเอาเองซะก่อนแหน่ ท่องแล้วก็เบิ่งคำแปลมันก็มีอยู่ดอก เบิ่ง โอ้ มันยากปานนี้ตั๊ว ก็รู้จักตั๊วบัดนี้ นั่นแหละ แม่นสิบวชเดือนหนึ่ง 2 เดือน 3 เดือน ก็ให้มันได้เต็มที่ เฮ็ดให้มันเต็มที่ อย่าเฮ็ดเสียเจ้าของ กรรมอันใดก็ซ่าง เฮ็ดลงไปแล้วเป็นของเจ้าของเบิด บ่แม่นศาสนาเสื่อม บ่มีเสื่อมก็แล้วกัน มันก็อยู่ของมันจั่งซี้มาตลอด ธรรมบ่มีเสื่อมเด้ ศาสนธรรมอันนี้ หนทางมื้อนี้ ผู้ใดปฏิบัติตรงต้องถูก ผู้นั้นก็บรรลุไปเลยเด้ ผู้ใดบ่ถูกก็ผู้นั้นแหละค้างคา ผู้นั้นแหละต้องไปชดใช้เอง แม่นบ่ล่ะ บ่มีเสื่อมเด้ เสื่อมก็เสื่อมเจ้าของ เสื่อมจากความบริสุทธิ์ จักบ่ล่ะ นั่นแหละ จั่งว่าเฮ็ดไป ฝึกไป ตัวเองไปนั่นแหละ ทุกอย่างที่นำมาบอกให้แต่ละคนเฮ็ดนี่นะ คือเฮาเฮ็ดเป็นเบิดแล้ว เฮาพิสูจน์แล้ว แต่ว่าเฮาสิเอาสิ่งที่เฮาพิสูจน์มาให้เบิ่งว่าเอาเบิ่งบ่ได้ ก็เลยต้องบอกให้ว่า พวกเจ้าเฮ็ดเอาเอง เป็นเอาเอง พวกเจ้าฮู้ พวกเจ้าเห็นเอาเองแล้ว สิเชื่อบ่เชื่อก็ซ่างเด้ บาดนี้ นั่นล่ะ เจ้าของเป็นเองแหม คือเฮาจั่งนั้นแหละ บ่ไปถามไผอีกเด้ เฮาบ่ได้สงสัยเด้ พระธรรมอันนี้ บ่สงสัยเด้ พระวินัย ผู้ใดเฮ็ดได้ก็บริสุทธิ์ไป พระธรรมแบบนี้ ทางกุศลธรรมเฮาก็บ่สงสัย ทางอกุศลธรรมเฮาก็บ่สงสัยเด้ แล้วเฮ็ดไปเรื่อยจ้ะ หมู่อันตอบคำถามอันนั้นนี่เขาอยู่เรื่อยๆ เฮ็ดให้มาเป็นประเด็นกันนะ โอ้ย อันใดบ่เป็นไปเพิ่นน่ะ ก็อย่าไปเอามาตอบมันเป็นประเด็นเถาะเนาะ เป็นประเด็นน่ะ ล้วนแล้วแต่เป็นการยุยงส่งเสริมให้เกิดความเข้าใจผิดและแตกแยก มีความเห็นต่างกันเด้นั่น เฮาเอาพระวินัยอันเดียว สิเป็นพระเถระรุ่นใดก็ซ่าง บ่ได้เกี่ยวกันกับอายุหลาย บ่ได้เกี่ยวกันกับเจ้าสิเป็นเจ้าคุณ พระครูหรือพระขี้ แม่นบ่ล่ะ บ่ได้สนใจหม่องหั้นเด้ อันนี้เป็นพระอรหันต์ อันนี้ นี่พระเถระใหญ่คือพระอรหันต์ อนุเถระลงมาอีกคือหยัง พระอนาคามี พระสกทาคามี พระโสดาบัน โสดามรรค นี่ พระเถรานุเถระ จากลำดับใหญ่สูงสุด คือพระอรหันต์ไล่ลงมาจนว่าฮอดโสดาปัตติมรรค นี่เขาจะเอิ้นเถระ และเถรานุเถระ รู้จักบ่ล่ะ อันยศถาบรรดาศักดิ์ใหญ่ๆ เว้ย ถ้าผิดในพระวินัยน่ะก็มันแค่อีกแล้ว บ่ได้งึดเด้บางหันเด้ เขาบ่ได้สงสัยหยังเด้ในธรรม ในความจริงทั้งเบิดนี่ ทั้งโลกุตตระลง ทั้งโลกิยะ ทั้งกุศลธรรมะและอกุศลธรรมะ เขาบ่ได้สงสัยเด้ ฌานสมาบัติ 8 เขาก็บ่สงสัย กรรมฐาน 40 ก็บ่สงสัย บ่สงสัยเลย เพราะสงสัยแล้วมันเป็นเบิดแล้วแหม กล่าวว่าเป็นเบิดพู้นแหล้วเนาะ มันนั่งเอาให้ผู้ใดเบิ่งบ่ได้ บัดนี้มาเฮ็ดนำเพิ่นแหม แม่นบ่ล่ะ เพิ่นก็บอกได้เบิดอีก เฮ็ดแบบนี้ หม่องนี้คาแบบนี้ ไปแบบนี้ มือไปแบบนี้ แต่เฮ็ดไปฮู้ไปเห็นแล้ว มันสิไปค้านกันได้จั่งใดเนาะ นั่นแหละ มีแต่มันบ่เห็น มันบ่เห็นคือกัน ตัวมันยังคัดค้านกัน นั่นแหละ ประเด็นของชาวโลกน่ะ อย่าเอามาใส่ใจ เข้าใจบ่ล่ะ แต่พวกบวชเป็นภิกษุเข้ามาแล้ว มันก็ยังพอแฮงอยู่ นี่ไปสนอิหยังกับคนคอลอคอแหลมาถามคนนั้นคนนี้เนาะ นั่นแหละ เฮายังว่าบ่งึด จักคำว่าบ่งึดบ่เดี๋ยวนี้ นั่นแหละ คนป่วย หรือคนดูแลคนป่วยคนเฒ่า เอาธรรมะนั่นแหละให้เขาเจ้าฟัง บ่มีอิหยังสิมีค่าสูงสุดยิ่งกว่าธรรมดอก เพราะมันเป็นเรื่องของตัวเอง คุณค่าของคนก็อยู่ที่ใจเจ้าของนั่นแหละ คุณค่าของธรรมก็อยู่ที่ใจเจ้าของนั่นแหละ เจ้าสิไปทางเลวร้าย ถ้าเจ้าบ่ฟังธรรมเพิ่นแสดงออกมา เจ้าก็ไปเลวร้าย ไปทางดี เพราะว่าเจ้าได้ฟังนั่นแหละ เจ้าจั่งค่อยแยกแยะความคิดออกลัดนี่เนาะ นั่นแหละ จั่งฝึกหัดตัวเองตั๊ว หรือว่าป่วยก็ซ่าง ก็สิถ่ามันป่วยเฮ็ดหยังเดี๋ยวนี้แหมเนาะ มันขาขาดซะก่อน ว่าจั่งสิมาปฏิบัติ ให้มันตาบอดซะก่อนบ่ หูหนวกซะก่อนบ่ ให้เขาลากใส่เตียงสะแงกสะแงกมาเพิ่นบ่ นี่มันดีๆอยู่ก็คือบ่มาเฮ็ดเนาะ จั่งซั้นแหล้ว มันบ่คาหยังจักอย่างเด้อความตาย ความตาย ความเจ็บ ความปวด ความป่วย บ่คา เจ้าเฮ็ดธุระบ่ทันแล้ว อย่าพึ่ง ธุระแล้วจั่งป่วย บ่มีทาง เนาะ ธุระแล้วจั่งอุบัติเหตุ จั่งแขนขาด บ่มีทาง คือเขาเว้าแหละ โอ้ย ยาก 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 ข้อยบ่มีเวลาดอก ว่าซั่น ขี่มอเตอร์ไซค์แหนออกไป รถชนกัน ปะวะ พุ้นสลบ ไปฟื้นอยู่โรงพยาบาล เขาตัดขาออกข้างหนึ่งแล้วก็มี มันคือบ่ให้เฮ็ดธุระแล้วซะก่อน จั่งป่วย จั่งบาดเจ็บเนาะ จั่งซั้นแล้ว ธุระแล้วก่อน ปัดเฮือนแล้วก่อนบ่ ใช้หนี้แล้วก่อนบ่ เกษียณก่อนบ่ เนาะ เว้ย ตายก่อนเกษียณ สิอึดอยากหยัง พวกข้าราชการ หรือทำงานนั่นนี่ก็ดีเนาะ คนเป็นเบิดบุญ จักว่าล่ะ มันบ่แม่นเบิดบุญว่าคนตายเด้ คนตายมันเบิดอายุ คนตายมันเกิด จักว่า มันตายเพราะว่ามันเกิด นี่ มันบ่แม่นตายเพราะว่านั่นนี่ดอก บ่ตายเพราะว่าอันนั้น ว่าหาโทษแต่สิ่งนั้นสิ่งนี้ แม่นบ่ล่ะ หลายคนที่โทษเกี่ยวกับสิ่งของ คือว่าโทษเงินนะ อุ้ย คนตายเอาเงินเข้าเฮือน คือมีแต่บายเอา บายเอา ไผก็เลยเนาะ โทษเงินแหน่เด้อ พวกว่านั่นน่ะ แต่เขามาซอยงานศพหน่อยก็จนเฮ็ดตาแม่นใส่เขา อีห่านี่ ว่า คนตายเพราะว่าเงิน อย่าเอา จักว่าล่ะ โทษว่าผู้นั้นเป็นปอบมากินมั่ง โทษว่าเอาศพคนตายหรือเฮ็ดผิดประเพณี ผิดบ้าน ผิดเมือง ผิดสารพัด ผิดแม้กระทั่งบักแตงกูบาดนี่ ผิดนำส่วงเงินหั่นเนาะ เอามาให้กู กูสิตายเองดอก บัดเอาเงินเข้าเฮือนเข้าบ้านคันบ่คลำ เอาไปเบิ่งเด้อ มีผู้ใดเคยเว้าบ่แนวนี้ พวกเจ้าเกิดมาตั้งพวกตายไปหลายๆ แล้วก็บ่ได้ยินได้ฟังเลย มันตายเพราะว่าเอาเงินเข้าบ้านมีอยู่บ่ คือบ่ห้ามแหน่ คือบ่คลำแหน่ เนาะ ว่าเล็กว่าน้อย เคยยินบ่ ตายเพราะว่าเอาเงินเข้าบ้านเด้อ ลองเบิ่งดู อย่าเอาเข้า เอามาหากูนี่ จั่งบ่ตาย ซั่นตั๊ว โทษเพราะว่าเฮ็ดผิดนั่นผิดนี่ โอ้ย ยังบอกอยู่ ตายเพราะว่าเกิด บ่ได้ตายเพราะว่าเฮ็ดผิดนั่นผิดนี่ เอาแล้ว ยังอีกล่ะ ที่เขาว่า หลายๆ อย่างนั่นแหละ ยังอันบักแตงบ่ ตัดสินเขาเอากัน เอาบักแตงเข้าบ้าน เอาบักแตงไปกัน เลยตายต่อกันว่าซั่น โอ้ย มันเป็นเอาเงินไปให้กันหั่น มันเป็นเอาเงินไปให้กัน มันเลยตายต่อกันเนาะ เอามาให้กู จั่งบ่ตาย พวกสมองหมาปัญญาอ่อนเอ้ย นั่นแหล้ว คือบ่โทษเงินเนี่ย ตายเพราะว่าหาเงินเข้าบ้าน เอาแม่นอีหลีเด้นี่ บัดนี้ บางคนก็แล่นไปหาเงิน ทำงานอันนั้นนี่ รถชนกันตายก่อนก็มี ถืกยิงตายก็มี บ่ ถืกไฟช็อตตายก็มี ฟ้าผ่าตาย น้ำท่วมตาย นั่นนี่ตาย ตายเพราะว่ามันหาเงินเข้าบ้าน อีหลีนั่นแหล้ว ลองเบิ่งแหม ตายเพราะว่าเกิด บ่ได้ตายเพราะว่าหยังดอก บ่ได้เกี่ยวกัน สิ่งที่ปกป้องตัวเองให้มันสมควรแก่อายุขัยก็คือสร้างบุญตั๊ว ให้ทาน โดยบ่ต้องไปหวังผลในทาน จะไปแลกของ จะไปแลกนั่นได้นี่หลาย มันบ่เป็นทาน มันเพิ่มทุกข์ มันบ่ละบาป ทานเพิ่มทุกข์ ทานแล้วก็หวังผลในทาน สาธุเด้อ ผู้ข้าถูกลอตเตอรี่ ถูกรางวัลนั่น ถูกรางวัลนี่ ให้พ้นทุกข์พ้นยาก บุญรักษาเทวดาคุ้มครองนี่ มันบ่เป็นบุญจักเม็ดเด่นนะ มันเร่าร้อน มันกังวลเด่น ให้ผู้ข้าอายุยืน สิยืนไปฮอดไส ยืนไปตายตั๊วเนาะ สิยืนส่ำใดนั่นนี่ 200 ปี มีจักคนบ่เดี๋ยวนี้ บ่มีเด้ นั่นแหล้ว ผู้ 160 ปีมันมีอยู่เลยต้องเว้าไว้ มี เดี๋ยวนี้ก็มี เดี๋ยวนี้ก็ยังอยู่ นั่นแหละ บ่เกินนั้นดอกนะ เอาแม่เฒ่าขี้เก่งส่ำใดวะ นอกจากอันนั้นอีกอย่างหนึ่งเด้อ ต่างหาก มันเหนือธรรมชาติโดยปกตินะ ผู้เขาเจ้าเรียกว่าบำเพ็ญอิทธิบาท ฌานภาวนาทั้งหลาย เขาเจ้าคล่องแล้ว ที่อยู่เท่าใดก็อยู่ได้ พวกนี้ ส่ำพวกเฮาเฮ็ดบ่เป็นดอก แต่ผีก็ย้านอยู่เนาะ พ่อใหญ่น้อย แม่ใหญ่เล็ก ขึ้นไปทดสอบผีอยู่หม่องหั่นล่ะเด้อ ตาออกแสง คือไฟฉายนี่เด้ เหลียวไปไสก็เป็นสองตาสองไฟเด้ พวกนี้มันเห็นมันหยังบุ มันย้านบ่ขึ้นไปส่ำดอกบักห่านั่นก็เลย มันปลุกมันขึ้นไปอยู่บ่ บ่ ซั่นดอกห่าเอ้ย ย้านอีหลี ย้านหาแม่มึงบ่ นั่นแหล้ว เขาเว้าให้ฟังแล้วย้านเด้บัดนี้ เนาะ พวกคาถาเห็นผี ตาสินว่าสิบ่จำก็จำได้ดีๆ แต่มันเป็นตาย้านเนาะ จิปิเสขิ เด้อ ตาสิน กรีดยางแก้ แก้ไว้ตามาโลใส่กันนะแม่ มันไปคิดออกเด้ จำอยู่ผู้เดียว แนวเป็นตาย้าน แนวบ่อยากเห็น หลวงพ่อว่าจิปิเสขิ ว่าซั่น อุ้ย อุ้ย บ่ท่อง บ่ท่อง บ่ท่องละ หังท่อง มันตาอยากหัวเด้ กรีดยางแก้ แก้ จิปิเสขิ จิปิเสขิ อุ้ย ถ้ามันมานี่ กูเฮ็ดจั่งใดนอนี่ ว่าซั่น มันเป็นกุศโลบายซื่อดอก แต่ว่ามันเห็นอีหลีเด้ ว่าโลดเด้อ ตาเปื่อยใส่กันโลดแล้ว นั่นคาถาหยังดอก เว้าไปจั่งซั่นแหละ ถ้าจิตมันรวมลงไปเห็นอีหลีเด้ล่ะ เอาโลดเด้อ ตาสินเจ้า แกก แกก แกกไป แม่นอีหยังต้วมย่วมอยู่ทางหลังกูนี่ สอกใส่กัน แต่เขาควักข้างเจ้าเด้อ สอกใส่เขาโลดเด้อ อย่ายุ่งหน้าโลดเด้อ จั่งซั่นแหล้ว มันเป็นคำหัวใจปฏิสังขโยดอก อันพวกนั้น จักว่าล่ะ จิคือหยัง ปิคือหยัง เสคือหยัง ขิคือหยัง จิกะ อันปฏิสังขโยนิโสจีวรังเด้อซั่น เห็นบ่ล่ะ ปฏิเสวามิก็ว่าไป ปิก็คือหยัง ก็ปิณฑปาตังปฏิเสวามิเด้อซั่น เสก็คือหยัง เสนาสนังเด้อซั่น ขิก็ขิรานังปัจจจเภสัชปริคาโรปริปุตโตเด้อซั่น นั่นแหละ มันจะรวมในหัวใจนั่นแหละ อยากบ่ล่ะ ท่องไป ท่องไป มันรวม แล้วอยากเห็นก็เฮ็ดเอาตั๊ว เห็นอีหลีเด้ ตาสินเจ้าท่องโลดเด้อ เจ้าสิลืมแล้ว ข้อยเลยทวนให้ ทวนให้ พ่อเล็กแม่น้อยก็ขึ้นไปเทิงหั่นแหละ เสียงผีหัวแอะแอะก้อมลูกก็คือยินเด้ มันคิดออกเด้แนวจั่งซั้น แนวอยู่ผู้เดียวเนาะ แต่บ่ซั้นสิว่าให้ฝึกบ่ นั่นแหละ บวชเข้ามาแล้ว พวกนักบวชก็ดี อย่าถิ่มกรรมฐาน เฮาเป็นกลบุตรเกิดทีหลัง ถ้าถิ่มกรรมฐานแล้วก็เป็นว่าบ่รู้หยังละ จักบ่ล่ะ จึงรักษาปุสสปาสูตรเอาไว้ ปุสสปะ กลบุตรทีหลังรักษากรรมฐาน เพราะกรรมฐานนี่คือรากเหง้าทั้งเบิด ฐานที่ตั้งแห่งการกระทำเรียกว่ากรรมฐาน แม่นหยังล่ะ จิตเจตนา นั่นแหละคือการกระทำทั้งเบิด รวมกรรมที่สำเร็จบ่สำเร็จก็เพราะเจตนาล่ะเป็นตัวกรรม แล้วก็มีอารมณ์พร้อมนี่ นั่นแหละ ฝึกหัดตนเองตั๊ว คือออกพรรษาแล้ว เดี๋ยวเฮาก็ให้ไปธุดงค์ตามป่าตามเขา นี่คือเฮารักษา เฮารักษากรรมฐานประเพณี พุทธประเพณีพร้อม รู้จักบ่ล่ะ หลังจากนี่ ปีใหม่มันจั่งแล้วข้าวแล้วน้ำคักบัดนี้ มันจั่งสะดวก ว่ามันออกพรรษาแล้ว เขาบ่คันได้แล้วข้าวเด้ ออกพรรษานี่นะ บ่แม่นว่าจะไปเหยียบข้าวเหยียบน้ำ คนแต่กี้มันบ่โง่ปานนั้นดอก ที่ว่าภิกษุเที่ยวไปเหยียบข้าวเหยียบต้นข้าวต้นกล้าต้นน้ำเขา แล้วเขามาฟ้องพระพุทธเจ้า มันลำบาก เพิ่นบ่ให้ไปซื่อ เพิ่นมีความละเอียดลึกซึ้งยิ่งกว่านั้น ผ้าตะกี้ก็หายาก สิผ้าผัดผ้าเปลี่ยนแม่นบ่ล่ะ เพิ่นก็อยากให้อยู่นะ เป็นที่เป็นทางตัวนี้ แล้วก็สิย่างไปเหยียบต้นข้าวคนโลดบ่ เนาะ นั่นแหล้ว นั่นในหนังสือ เขาเจ้าบ่ได้โง่ปานนั้น คนตะกี้หังซื่อสัตย์ซ้ำ แม่นสิเลวก็เลวซื่อสัตย์ ปล้นบ่ เจ้าปล้นบ่ ปล้น เจ้าฆ่าบ่ ฆ่าโลดเด้ บ่ได้แม่นคนซุมื้อนี้เด้ หลอกลวงเฮาชัดๆ จั่งซี้ก็ยังบ่ได้ว่าหลอกลวงเด้ ฆ่าคนอยู่แท้ๆ ตาคนเห็นบักหลายก็ยังเอาเงินจ้างกัน บ่ยอมรับความจริง แม่นว่าซั่น แล้ว ขี้โกงเอาเห็นๆ ฮู้ๆ อยู่นี่ก็ โอ้ย มันธรรมดา แต่กี้เขาเจ้ากันเป็นคนซื่อเด้ เวลาพระพุทธเจ้าถาม เธอทำอย่างนั้นจริงหรือ จริงเจ้าข้า โลดเด้ บ่ได้ตั๋วจักเม็ดเด้ เฮ็ดแนวใดก็ได้นั่นน่ะ นั่นแหละ เขาเจ้าจึงได้ความจริง เขาเจ้ายอมรับความจริง เธอฆ่าอย่างนั้นจริงๆ เหรอ จริงเจ้า ฆ่าโลด นั่น บ่ค่อยตั๋ว บ่ตั๋ว จั่งซั้นแล้ว เพราะเวลาพระเฮ็ดผิด เพิ่นก็ยอมรับของเพิ่นเองนี่ล่ะ เพิ่นว่าเพิ่นเฮ็ดผิดโลด เนี่ย เพิ่นก็ตำหนิติเตือนกัน ปรับอาบัติ แสดงความบริสุทธิ์ใจว่าผู้ข้าเฮ็ดผิดแบบนี้แบบนี้ อย่าเฮ็ดอีกเด้อ นี่ก็แสดงกัน ให้อีกผู้หนึ่งตำหนิติเตือนได้ เจ้าต้องยอมรับ เจ้าเฮ็ดผิด ความหมายเพิ่นนั่น นั่นล่ะ ซุมื้อนี้มันยอมรับแม่นหยังล่ะ บ่ว่าอันนักบวชหรือว่าคน นั่น บ่ยอมรับก็บ่ยอมรับ พวกเจ้าก็ไปรับเวลาใหม่คือกันน่ะนา บ่ยอมรับก็ดี เมื่อบ่ยอมรับตามความเป็นจริงแล้ว แม่นบ่ล่ะ พวกเจ้าก็ไปรับคือเก่า รับตอนนี้ ไถ่ถอนกันตอนนี้ ยินดีให้เพื่อนภิกษุด้วยกันตำหนิได้ แล้วก็เลิกแล้วกันไป กับเจ้าไปรับโทษกรรมในนรก เอาแม่ เจ้าจะเอาอันใดกันแน่เนาะ นั่นแหล้ว ลองเบิ่งไถ่แม่วะ ตัวนั้นทั้งหนักบาดนี้ นั่นแหละ ตั้งแต่กี้เขาเจ้าก็เลยได้บรรลุเร็วหลาย เพราะเขาเจ้ายอมรับความจริง คนบ่มีสัจจะอย่าหวังว่าจะได้เห็นความจริง ได้เข้าถึงธรรม คนมีสัจจะเท่านั้นมันจั่งสิเข้าถึงได้ จั่งสิเป็นไปได้ สัจจะนี่เป็นบารมีอันยิ่งใหญ่อยู่แล้ว นั่นแหละ เราฝึกหัด คือเฮานิยมให้ไปธุดงค์ ให้ไปป่า คำว่าธุดงค์ก็ดี นิยมแบบนั้น นะ อยู่นี่เฮาก็ฝึก เรียกว่าฝึกตนเอง ลองอยู่กับลม อยู่กับอุณาโลมได้ ฝึกให้จิตมันตั้งมั่น บ่หวั่นไหว บัดนี้มันก็คุ้นชินกับนี่แล้ว มันสิตายใจหรือว่าตายใจว่าเจ้าของบ่หวั่นไหว แม่นบ่ บัดนี้ไปอยู่ป่า มันออกนอกสถานที่แล้ว เบิ่งดูมันสิควบคุมความคิดได้บ่นะ มันอยู่กับลม มันอยู่กับอุณาโลมตัวเองเป็นบ่ หลังจากไปนำหมู่หลายๆ อยู่วัดนี่ก็เป็นปกติ อยู่นำหมู่หลายๆ ก็ปกติ ออกผู้เดียวตัวบัดนี้ มันก็มีการฮู้เห็นนั่นนี่ขึ้นมา เบิ่งดูมันสิปกติบ่ ปกติคือลม ปกติคือจับ บ่หวั่นไหวกับสิ่งที่มันมากระทบกระทั่ง ผีพะโว้มาจั่งซี้แหม ก็เบิ่งซื่อๆ โดยบ่ได้มีความคิดอิหยังใด นั่นมันก็ละแล้วตั๊ว ยินเสียงโหยหวนกรีดหวีดร้อง เสียงสัตว์นรกกรีดหวีดร้องมันธรรมดาเด้ มันสิไปคิดนำเขาบ่หั่นน่ะ พวกหวีดวาดพุ่น บอกบ่ถูกเลย เฮ็ดเสียงบ่ถูกอันนี้ มันหลาย คือเสียงคนหลายๆ นี่ บ่ว่าเสียงหญิงเสียงชาย มันฮ้องพร้อมๆ กันนี่เป็น มันหลาย คือข้าวสารในกระสอบแหม พื้นแดงเถือกนี่ ที่สิบ่เบียดเสียดคม สิบ่เขียดเขียดกองกันเลยนี่ บ่มีเด้ ในนรกนั่น หลายขนาดนั้น แล้วก็เสียงเบิ่งดูมันสิเสียงหยังบัดนี้ ขนาดนั้นแหละ มันหลาย อันเฮาไปอยู่ผู้เดียว เฮาได้ยินเสียงสัตว์นรก บ่แม่นเสียงตัวหนึ่งตัวใดเว้ย เต็มไปเบิด แล้วก็ค่อยแยกมา นั่นแหละ เป็นหยังคืออยากให้ไปธุดงค์ เข้าป่าเข้าดงไป ไปเป็นหมู่ ถ้าบ่ทันมั่นใจก็ไปเป็นหมู่ก่อน ห้าหกองค์ เจ็ดแปดองค์ก็ว่าไป แต่สิให้ไปหลายๆ นำถนนหนทางบ่ให้ไป จักบ่ล่ะ เฮาต้องเอาป่าของจริง เข้าป่าเลย ถ้ำเลย ภูเขาเลย ไปอยู่หม่องที่ทุรกันดาร ใช้ชีวิตลำบากเลย นี่ ให้ไปแบบนี้ ให้ไปนั่น ถ้าจะไปเลาะๆ แหละๆ นำทาง บ่ต้องไป จักบ่ล่ะ นำทางใกล้ๆ บ้าน เหลียวเห็นบ้าน จั่งสิว่าหยุด อย่าไป นั่นแล้ว พุ้น เข้าดงเข้าป่าไปเลย ห่างบ้าน 3-4 กิโล จั่งซี้นะ กะว่านี่ พอบิณฑบาตได้อยู่เลยก็เข้าปักกลดไผปักกลดมัน ถ้ายังย้านอยู่ก็ให้พอเดียวเหลียวเห็นกันซะก่อนก็ได้ดอก แล้วจั่งค่อยแยกตัวเองออก มันเหลือสุดท้ายแล้วไปผู้เดียวได้ ไปผู้เดียวได้ มันก็เห็นนั่นเห็นนี่หลายอันหลายอย่าง ในสัมผัส ในรู้สึก บ่ว่าสิเป็นสวรรค์นรก บ่ว่าสิเป็นสิ่งต่างๆ แปลกประหลาด ในขณะที่เฮาไปธุดงค์หั่นน่ะ บัดนี้มันฮู้ในตัวเองดอกว่า ในสุดท้ายแล้วมันก็ปล่อยวางความคิดออก บ่มีการสรุปความเห็น อารมณ์เกิดบ่ได้ มันก็เข้าใจคำว่านิพพานคือหยังนั่นตั๊ว แต่มันขนาดจั่งซั้นแล้วมันก็ยังอธิบายยากอยู่ แม่นบ่ล่ะ มันก็เลยเป็นบ่อยากเว้ากับไผ บ่อยากถามไผ แม่นบ่ซั่น บ่ไปหาไผอีก บ่เลยบ่แสวงหาหยังอีก แม่นพระอรหันต์อยู่ต่อหน้า เฮาก็บ่ถามจั่งซี้นะ เพราะมันว่าง มันว่างความเห็นนะ เข้าใจบ่นี่ แล้วตราบใดที่เฮาบ่ว่างความคิดนั่นนะ เฮาก็ยังเกิดเด้ เฮาต้องว่างความคิดเห็นทั้งเบิด เข้าใจบ่นี่ แม่นหยังสิเกิดขึ้นก็ซ่าง เวลาไปผู้เดียว เวลามันเปลี่ยว มันบ่ธรรมดาเด้ ความเงียบในสถานที่ต่างๆ นั่นแหล้ว บางทีเสียงนั่น พอวุบมาสิ เบิ่งดูมันสิตกใจ หรือว่ามันสิคิดฟุ้งซ่านไปทั่วทีปบ่นะ เลยจั่งว่านิยมให้ออกป่าเหมือนเดิม ถ้าเฮาบ่เฮ็ดตามพระวินัยที่พระเจ้าบัญญัติไว้ ของเก่า แม่นบ่ พระวินัยก็ต้องเก่า ตัว พระวินัยบ่มีเด้ อันนั้นสิมาบัญญัติขึ้นใหม่ สิบ่เป็นของพระพุทธเจ้า เฮาบ่สนใจเด้ เฮาบ่เฮ็ดนำเลย ฆ่ากูซะโลดเด้ แต่มึงนั่นฆ่ากู ฆ่ามึงคืนเด้ อยู่ตรงนั้นเด้ เนาะ เอา สมาทาน